สวัสดีค่ะ เอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็ได้มาอยู่วัดป่าดอนกล้วยเนาะค่ะ มาหาปู่เพชรรุ่งไฟเนาะค่ะ มาติดตามแนวทางเนาะค่ะ พี่น้องเอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ เข้ามาแล้วก็ขอคนละหนึ่งไลค์หนึ่งแชร์ เป็นกำลังใจให้ทางช่องคลองพารวยเนาะค่ะ เพื่อสิหาคลิปเด็ดๆ ดีๆ มาฝากพี่น้องเอฟซีเนาะค่ะ ค่ะ ไปรับชมรับฟังจากปู่เพชรรุ่งไฟเลยค่ะ ว่าสิมีแนวทางฝากพี่น้องตัวใดเนาะค่ะ ไปรับชมรับฟังพร้อมๆ กันเลยค่ะ หนึ่ง สอง สาม อันนี้บ่แม่นเด้อ เออ ล่างให้เท่านั้น ล่างให้เท่านี้ เลขจะออกวันที่ 16 เขาสิออกวันใดก็ซ่าง เอาวันที่ 16 โอ้ ออกวันที่ 16 ถ้าปีนี้มันเป็นปีที่เจริญ ปีที่มันเจริญรุ่งเรือง ปี 65 ปู่ให้ 65 โอ้ ฟันธง มีแค่นี้ เลขเดี๋ยววันที่ 16 แต่ปีนี้ปี 65 อ๋อ ปี 65 มีเท่านั้นเนาะปู่เนาะ แม่น อันนี้ก็ให้สองหาง อันนี้ก็ให้สองหาง แต่มันหัวขึ้นหัวลง โอ้ มันก็เลยเพิ่มมา แม่น มันก็เลยเป็น เท่านี้ คันได้ก็ได้ไปเลย คันบ่ได้ก็บ่ได้ไปเลย ถ้าบ่ได้ก็สวัสดีครับเลย แม่น แต่ว่ามันโลกเลขมันมานี่ เลขมันมานี่นะ คือปู่ว่าไปแล้ว 862 ปู่ว่าไปแล้ว 268 ปู่นั่นก็เอาเซมๆ เอาตัวนี้ปั๊บ เอาเซม เอาแต้มเดียว ถ้าได้ก็ได้ แต่มั่นใจ 937 ตัวตรงเลย เลขมันมาหางล่าง มั่นใจ 937 เนาะปู่เนาะ แต่หกประตู แต่มั่นใจว่าเลขเมื่อกี้นี่มันมา 63 เราจะเอามันมาออกอีก 73 ครับ เออ 73 73 เลข 37 เลขตัวตรงนี่ 937 วงกลมไว้นี่ 37 มาแน่นอน ถ้าลอง ถ้าไม่ออกตัวนี้มาตัวนี้เลย มาตัวนี้เลย มา 98 98 89 อย่าลืม ถ้าบนไม่มา 26 ก็ 92 หัวขึ้นหัวลง ลองตัวนี้ โอ้ ลอง 96 ลองตัวนี้ ลอง 96 แม่น ตัวรอง มา แต่ว่าตัวเน้นคือ 92 92 เออ 92 ลอง 96 แต่ว่าเลขมั่นใจคือว่า เออ มั่นใจคือว่า 92 62 9 กับ 6 ตัวเดียวกัน ถ้าลูกหลานว่า เอาคือมี 96 มันก็มานี่แหละ อันเดียวกันนี่แหละ เอามาใส่มันเนี่ย เอามาใส่มันเป็นรูปเป็นธรรมไปเลยมัน 9 กับ 6 ตัวเดียวกัน ไม่เป็น 92 62 92 62 มาหางเดียวครับ ล่าง 37 98 ล่าง 37 แต่ว่าเลขสิออกวันที่ 16 โอ้ เลขสิออกวันที่ 16 เอาไว้ตาราง ครับ เอาไว้ตาราง อ๋อ เออ อย่าลืมว่ามันสิออกวันที่ 16 เลข อ๋อ ไว้ปีหยังล่ะปู่ว่าซั่น ปี 65 เท่านี้ โอ้ อันนี้ได้ฝันบ่ปู่ 16 ฮะ 6 ว่าฝันแล้ว ได้ฝันบ่ แม่นแล้ว โอ้ ฝัน ปู่ฝันบ่ครับ ฝัน ฝันจั่งซั่น ฝันว่าเขาเจ้าว่า เลขนี่บ่แม่นเลขคิดเอาคำนวณเอา บ่แม่นเลขว่าสิวิ่งเท่านั้นวิ่งนี่ ปู่เฮ็ดบ่เป็น คือว่าปู่ฝันว่า ห้วย วันที่ใดล่ะมันสิว่าว่าซั่นว่า เขาว่าวันที่ 16 ว่าซั่น ห้วย มันคือไปจั่งซั่นปู่ว่าซั่น อาจารย์ถามนะ มันปู่อยู่นี่ล่ะ ครับ เอ้า มันบ่ออกดอก วันเขาว่าน่ะ มันสิออกวันที่ 16 ว่าซั่น เอ้า 16 กับ 16 เด้อว่าซั่น เออ ปานนี้มีเณรน้อยถามว่า มันปีหยังปู่บ่นี่ เอ้า ว่าซั่น โอ้ บ่รู้จักบ่ว่าซั่น ปี 65 ว่าซั่นว่า โอ้ย ก็แม่นคักปานหยังบาด ปีมันเด้ ให้พิจารณาว่าปีมัน เออ แต่ว่าเนรมิตได้ตัวนี้ แต่ว่าเพิ่นเถียงกันว่า ห้วย มันวันที่ใดล่ะว่าซั่น ปีหยังว่าซั่น ห้วย ปี 65 ว่าซั่น หมอหนึ่งว่า อ้าว ก็สิมาจั่งซี้ ถ้าสมมุติว่า ห้วย อยากได้สามตัวนะปู่ว่าซั่นว่า ห้วย สามตัวก็เอารวดแล้ว ตัวนี้แล้วรวดเนี่ย เก้านี่แหละเนี่ย 37 นี่แหละเนี่ย ใส่มันรวดเนี่ย เท่านั้นล่ะ ก็ตัวเดียวกันนี่ล่ะ คันสิว่าเอาตัวนี้ก็เอาตัวเดียวกัน นี่ก็ตัวเดียวกันนี่ เมืองเกิ้งนี่ เล่นรวด ไผสิว่าจั่งใดก็ซ่าง ลูกหลาน เอาแนวทางเนี่ยปู่ โทรไปทางปู่ ยังก็ได้ทำไว้ยังไง คือหมู่บ่ มันคือเพิ่นก็สาธุ คือบ่คือกะผิดหน้าเด้อพ่อพี่น้อง ปู่บ่ถนัดเรื่องโชคเรื่องลาภเรื่องอันนี้ ปู่บ่ค่อยถนัดหนังสือ ปู่บ่ได้เข้าหนังสือ ปู่จบ ป.4 บ่แม่นบอกหวยเด้อเลย 9 กับ 6 ตัวเดียวกัน มันเป็น 6 เป็น 26 ก็ได้ เป็น 92 ก็ได้ 92 62 บัด 9 ตัวนี้ เอาหยังมาใส่ ปู่เอาตัวนี้มาใส่ มันเลยเป็นอันเดียวกัน โอ้ เลยเป็น 96 เนาะ อ๋อ ครับ มานำกันทั้งสองอัน ให้เขาเจ้าได้เปรียบเทียบว่าของเก่าของใหม่ ปู่ตัดแล้วเหลือจักตัวจังซี้นะ คือ เดี๋ยว ตัดแล้ว เปรียบเทียบไว้ครับ ก็ตัวเดียวกัน ก็ตัดแล้วก็ เอา อันนี้ 6 กับ 9 ตัวเดียวกัน อันเดียวกันเนี่ย ก็คู่นี่แหละนี่ คู่นี่แหละเนี่ย อันว่าตัดออก มาตัวนี้ ตัด 04 กับ 48 ถิ่มขาดลอยเลย ปล่อยปู่ว่าบ่มานะ เลขมันบ่มีนะ ไว้ เอาจังซี่ไป คันเลขออก 48 ปู่สิบ่สันข้าว 15 มื้อไป โอ้ 15 มื้อ 16 มื้อ นี่ มังสิละคอนเทนต์ บ่สันข้าวเลย สิกินหยังละบาดนี้ ห้วย ว่าแต่ว่าเป็นข้าว เอาจังซั่นโลด ถ้าเลขไม่ออก 9229 2662 บนหรือล่างไม่เกี่ยวกัน กับวันที่ 16 กับ 89 นี่ กับ 37 นี่ เอานับไปเลย บ่สันข้าวเลย นับแต่มื้อมันออกเลยว่า ปู่ว่าประมาท แต่ไม่ฟันธง ปู่สิบ่สันข้าวอยู่ 15 มื้อ ผมสิมาจอบเด้อหลวงพ่อเด้อ หลังจากแล้วเด้อ คันบ่มีนี่ ผมสิมาจอบเด้อว่าหลวงพ่อสันบ่สัน เอา คือว่า ว่าพวงพารวยบ่จอบ พวงพารวยสิมาบวชนำแล้ว สาธุ เอาปากเด้อเว้าเด้อ ปู่จะบอกให้ ถ้ารวยรวยไปเลย ถ้าได้ได้ไปเลย ปู่เป็นจังซั่น ปู่เป็นคนเว้าจังซี่ เว้าคำบ่เป็น ปู่ดอนกล้วย นี่ล่ะ คนจังว่าปู่ว่า แต่เลขโชคเรานี่มั่นใจ มั่นใจ มั่นใจ แม่น ว่าบางหนึ่งปู่ก็ให้ 36 ตัวเดียวตัว นี่มั่นใจหลายนี่ มั่นใจแท้ๆ นี่ แต่ว่าปู่ว่านี่ มันแต้มเดียวก็เลยเอามาใส่ คันผู้ว่าผู้มักเล่นว่า โอ๊ย ว่าแต่มันเข้าปู่นี่ก็เล่นไปตามนี่ แต่ว่าปู่วงกลมไว้ให้นี่ เนี่ย เอาเนี่ย ตัวนี้ 937 มันก็มาตัวเดียวกัน แต้มเดียว เนี่ย แต้มเดียว 937 พี่น้อง ปู่ว่า 63 ว่าซั่น 93 93 บาดนี้มันมาตัวเก่าอีก แต่ว่าปู่สอนไปทั้งพี้ บักเนี่ย บาดเนี่ย บาดปู่เจ้า 37 ใส่นี่ 37 98 ล่าง อันนั้นร่อง ร่อง อันนี้ 26 92 ตัวเดียวกัน อ๋อ เก้าตัวเดียวกันเนาะ 62 92 คือให้สามตัว แต่ว่ามันเป็นเลขสองตัว ครับ บ้า บ่ออก 92 มันไปใส่เลข 92 ไปใส่ 37 บ้า ร่องตัวนี้ เอา เห็นบ่ ปู่ให้สัญญาโลด มาลงโทษปู่โลด บ่สันข้าวเลยติปู่ วันหนึ่งหันว่าซั่น บ่สันกัน บ่ออกตัวนี้ บ่สัน บ่ออกในชุดนี้เนี่ย เบิ่งโลดลูกหลานนี่ ปู่ แต่ว่าปู่บ่ประมาท เว้าภาษาบ้านเฮา ปู่บ่ประมาท เพิ่นว่าดีก็ดีนำเพิ่น เพิ่นว่าได้เพิ่น คือว่าบ่ออกในชุดนี้นี่ มาว่าจังใดปู่ว่าซั่น บ่เข้า ปู่ว่าบ่สันข้าวติว่าซั่น บ่สันก็บ่สันอีหลี มันสิได้สันคือเก่าล่ะปู่ มันสิได้สันคือเก่า มันสิออกอยู่ สาธุ เจริญพร ว่าจังซั่น ค่ะ ผู้นี้มีโชคกว่าหมู่นี่ ค่ะ สาธุค่ะ ขนาดลงโทษเจ้าของยังบ่ให้ลงโทษ เลยค่ะ จังใดก็บ่ได้ลงปู่ ค่ะ มันสิมาแล้วล่ะนั่น มันสิมาอยู่ ค่ะ คืออยู่งวดวันหนึ่งแฮงเขียนให้ 36 ตัวเดียวตัว แม่น เนี่ย ติดเพื่อเจอไว้ตั้งแต่ ได้บ่ล่ะบัด ค่ะ อันแล้วเป็นจังซั่นแล้ว จะแข่งข้อน อันนี้ก็บ่ประมาทเด้อลูกหลาน ก็เบิ่งตามนี่ เพิ่นดังมาจังใดก็บ่ฮู้จัก แต่ว่าเฮาเอาจังซี่ เพราะว่าเพิ่นว่าแล้วตัวเนี่ย เพิ่นว่าแล้วตัวเนี่ย ก็เลยมาใส่นี่ เพิ่นว่าแล้ว โอ้ย คือจังใกล้กันแท้ว่าซั่น ก็ว่าแล้ว สับ ครับ อันนี้ก็คือเพิ่นว่าแล้วเนี่ย เพิ่นว่าแล้วเด้อ เจ้า 37 แม่น บ่ บักนี่ บักเนี่ย เพิ่นว่าแล้ว โอ้ บัก 97 แม่น เพิ่นว่าแล้ว ครับ แต่ว่าเฮา ของเฮาว่าแล้วนี่ ของเฮานี่ 37 โอ้ เพิ่นว่าแล้ว ครับ แต่ว่าเฮาสิเอา เอาไปจังซี่บัด ค่ะ ครับ เขาเอาไปจังซี่ อ๋อ อันบ่คัก ตัวเดียวกัน ก็คือตัวนี้แหละ คือปู่บอก บัดนี้ว่าปู่คือจังเขียนบอก บ่แม่นเขียนมั่ว ยังว่าเนี่ย เพราะว่าสำคัญอย่าลืมว่ามันสิออกวันที่ 16 ค่ะ ปีหยังเด้อมื้อเนี่ย ปีหยังปีนี้ นั่นล่ะ เอา เจริญ เจริญ ให้มั่งมีศรีสุข เอาสั่นเนาะปู่เนาะ พรใดอันประเสริฐเลิศกว่ามนุษย์และเทวดาทั้งหลายจงปกปักรักษาคุ้มครองลูกหลานที่มีความกตัญญูกตเวที ผู้มีพระคุณขอให้ร่ำให้รวย ปีเก่าบ่ดีก็ขอให้มันผ่านไป สิ่งที่มันบ่ดีก็มันผ่านไป สิ่งที่มันดีๆ หรือไม่ดีให้มันดีขึ้นในปี 65 นี้ ขอให้มันร่ำรวยเจริญเจริญนะ ปี 65 ให้เจริญเจริญ ครับ เริ่ม 16 ครับ 56 นะครับพี่น้อง เอานี่ละ ไปเถอะ ค่ะ นี่ค่ะ เอฟซีทุกท่านก็แคปหน้าจอไว้เด้อค่ะ เป็นแนวทางของปู่เพชรรุ่งไฟเนาะค่ะ พี่น้องเอฟซีก็แคปหน้าจอไว้เด้อ ปู่ก็ได้วงกลมให้แล้วเนาะค่ะ พี่น้องเอฟซีทุกท่านค่ะ ค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะ พี่น้อง เลขมันก็มีเข้ามีหลุดเนาะค่ะ พี่น้อง สิให้ถูกทุกงวดก็บ่แม่นเนาะค่ะ พี่น้อง แอดก็เป็นผู้นำเสนอแนวทางเนาะค่ะ พี่น้อง ของปู่เพชรรุ่งไฟเนาะค่ะ งวดที่แล้วก็เข้า 36 ตรงๆ เนาะค่ะ พี่น้อง ค่ะ งวดนี้แอดก็ได้มาติดตามแนวทางของปู่เพชรรุ่งไฟ ฝากพี่น้องเอฟซีทุกท่านเนาะค่ะ เผื่อสิมีโชคมีชัยกับทางปู่เพชรรุ่งไฟเนาะค่ะ เอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ขอขอบคุณพี่น้องเอฟซีทุกท่านที่เข้ามาเป็นกำลังใจให้ทางช่องคลองพารวย แอดก็สิหาคลิปเด็ดๆ ดีๆ มาฝากพี่น้องเอฟซีเนาะค่ะ ค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ